내일이면 벌써 주말입니다. 오늘 이 시간에는 오늘과 내일 예상되는 주말 예보에 대해서 설명해 드리도록 하겠습니다. 기상청에서는 국민 여러분들이 굉장히 주말 예보에 관심이 많기 때문에 이렇게 별도의 주말 예보 페이지를 만들었습니다. 그럼 한번 주말 예보를 살펴보도록 할까요? 토요일과 일요일 날씨인데요. 토요일 오전에는 구름이 적다가 오후로 갈수록 구름이 많아지고 일요일에는 전국적으로 이렇게 비가 예상됩니다. 그럼 먼저 구름 상태에 대해서 설명해 보도록 하겠습니다. 기상학적으로 구름은 크게 세 가지로 나눌 수 있는데요. 먼저 상충운, 중충운, 하충운으로 이렇게 나눌 수가 있습니다. 이렇게 세 가지로 나눈 기준은 운조고도인데요. 운조고도는 지상으로부터 구름 밑단까지의 높이를 우리가 운조고도라고 말합니다. 상충운의 경우에는 그 운조고도가 6km 정도 되고요. 때로는 넘을 수도 있습니다. 중충운의 경우에는 6km에서 2km 정도 되고요. 하충운은 2km 정도 됩니다. 상충운의 경우에는 그 구름이 굉장히 맑아서 파란 하늘을 볼 수 있고요. 중충운의 경우에는 구름 사이로 이렇게 햇빛이 비추기도 합니다. 내일은 그럼 어떤 종류의 구름이 끼는지 한번 알아보도록 하겠습니다. 이 영상은 합성 영상인데요. 상충운은 주로 상충운과 중충운은 푸른색 계열로, 하충운 계열은 붉은색 계열로 이렇게 표시가 되어 있는데요. 토요일 내일은 전반부에는 주로 이렇게 푸른색 영역인 상충운과 중충운 계열의 구름대가 들어올 것이고요. 후반부에는 강수가 시작되기 전에 세계적으로 구름이 두꺼워지면서 흐린 날씨가 예상됩니다. 지금부터는 일요일 비 예보에 대해서 좀 더 상세하게 알아보도록 하겠습니다. 어제 설명해드렸던 수증기 영상인데요. 좀 더 차가운 부분을 나누기 위해서 제가 그림을 그려보도록 하겠습니다. 이 검은색 띠 영역을 중심으로 그림을 그리겠는데요. 이쪽에 우리나라가 이렇게 위치하고 있습니다. 이쪽은 좀 더 차가운 지역인데요. 일요일에 시작되는 강수 시스템은 우리나라 쪽 북쪽 서쪽에 있는 이 차가운 두 덩이의 공기 덩어리들이 점차 우리나라로 밀려 들어오면서 저기압을 발달시킬 예정인데요. 한번 예상 일기도를 살펴볼까요? 앞서 수증기 영상에서 설명해 드렸다시피 북서쪽에 차가운 공기 덩어리들이 형성된 고기압 세력들이 이렇게 점차 일요일부터 우리나라에 밀려 들어올 예정인데요. 그 사이에 우리나라에 저기압이 형성될 예정입니다. 이 저기압에 의해 전국적으로 비가 확대될 예정인데요. 이에 따라서 혹시 여러분들께서 주말 나들이를 계획하고 계시면 저는 토요일을 추천하고 싶습니다. 이상으로 예보가 알고 싶다였습니다.